บุญนี้บ่มีไผปันแจก มันบ่หากแหกได้ คือไม้ผ่ากลาง อุปมาเปรียบดังเฮาดอกกินข้าว เฮากินเฮากะอิ่ม มันบ่ไปอิ่มท้องเพิ่นพุ้นผู้บ่กินดอกนา สุขีเจริญพรเด้อ ออกตนญาติโยมทั้งหลาย โยมพ่อโยมแม่ ทั้งใกล้ทั้งไกล ทั้งเหนือทั้งใต้ ทั้งฝั่งไทยฝั่งลาว มื้อนี้ลูกเณรสามเณรก็มีเวลาเนาะ ว่างก็สิได้มาอธิบายเรื่องบุญให้ฟัง เพราะว่าห่างหายไปจากยูทูบโดนนานแล้วเนาะ เพิ่นว่าบุญนี้บ่มีไผปันแจก บุญนี้บ่มีไผสามารถแจกแบ่งปันให้เฮาได้เนาะ เฮาเฮ็ดเฮากะได้ เฮากินเฮากะอิ่ม ฉะนั้นอยากได้บุญก็ต้องเฮ็ดเอา อยากได้คุณงามความดี อยากพบเจอแต่สิ่งดีๆ เพิ่นเอิ้นว่าบุญ เอิ้นว่ากุศล ก็คือเฮาต้องเฮ็ดเอา สร้างเอา เพิ่นจึงว่าบุญนี้บ่มีไผปันแจก เพิ่นว่าเนาะ บุญนี่เป็นคือวังแม่กระแสสายน้ำ นำเอาเฮาหนีข้ามเวรกรรมอันต้อยต่ำ คันเฮาเฮ็ดบุญ บุญก็คือหยัง คุณงามความดี เฮาสร้างบุญสร้างกุศล คุณงามความดี เฮาเฮ็ดดีแล้ว แน่นอนว่าเรื่องดีๆ ก็สิพบเจอ เฮาก็สิพบพ้อแต่สิ่งดีๆ เพิ่นจึงว่าบุญนี้บ่มีไผปันแจก มันบ่หากแหกได้ คือไม้ผ่ากลาง อุปมาเปรียบดังเฮากินข้าว เฮากินเฮากะอิ่ม มันบ่ไปอิ่มท้องเพิ่นพุ้นผู้บ่กินดอกนา แน่นอนเฮาเฮ็ดแล้ว มันก็เป็นของเฮาเนาะ ผู้ใดบ่เฮ็ดก็บ่ได้เนาะ เฮาเฮ็ดก็เฮาได้ เฮากินก็เฮาอิ่ม มันบ่ไปอิ่มท้องเขาพุ้นผู้บ่กิน ขอเจริญพร